हाय फ्रेंड्स नमस्ते वेलकम बैक अंडी रमजान कलेक्शन्स मनमे कंप्लीट एक्सक्लूसिव कलेक्शन्स पार्टी वेयर टाइप एक्सेल साइज़ चूस्तुन्नामंडि क्वीन कलेक्शन्स पार्टी वेयर इवे काकुंडा डैली वेयर नुंचि ऑफिस वेयर नुंचि हई रेंज वरकु लांग गौन्स क्रॉप टॉप्स डैली वेयर पलाजो सेट्स ड्रेस मटेरियल्स फीडिंग नाइटीस फीडिंग कुर्तीस रेग्युलर नाइटीस दुपट्टास लेगिंग्स जेगिंग्स इवन्नी मन की षापो अवेलबल सो क्वींस अंदरकोजु एक्सक्लूसिव रमजान आफर सेल एक्सएल साइज़ चूपेतना डिस्प्ले पैन नंबर की काल व्हाट्सएप चेक चूसको आर्डर अभी प्लेस लेदा डायरेक्ट शॉप मैप लोकेशन तो सह अड्रेस डीटेल्स डिस्क्रिप्शन लेर षापे हैप्पी षापे मन की लोकेटेड अमीरपेट उन्माट सो लेटन लेट चेकुंडा कलेक्शन चूस ఏమైనా డౌట్స్ ఉంటే కనుక డిస్ప్లే పై నెంబర్కి కాంటాక్ట్ చేయొచ్చండి చలో చూపించేస్తా కలెక్షన్స్ ఎట్లున్నాయని హాయ్ సార్ హలో మేడం ఎలా ఉన్నారు ఫైన్ ఫైన్ మేడం ఫైన్ మీరు ఎలా ఉన్నారు మేడం బాగున్నాను సార్ బాగున్నాను సో మంచి రెస్పాన్స్ అయితే వచ్చిందని వచ్చేసింది మనకైతే ఎల్ సైజ్ పైన ఎల్ సైజ్ కి చాలా మంచి రెస్పాన్స్ వచ్చింది అడుగుతున్నారు సార్ డిఫరెంట్ సైజెస్ లో కూడా క్వీన్స్ నుంచి కావాలి అనేసి ఫాలోవర్స్ కింద కామెంట్స్ లో గాని లైక్ అలా सो नेक्स्ट इप्पुडु मनं चूस्तुन्न वीडियो ए साइज एलांटि दांतो मल्ली मनं बैक अयिपोयां अंटे इप्पुडु चूपिस्तुन्न साइज मीकु एक्सेल साइज चूपिस्तुन्नानु मेडम इंदुलो कूडा एल साइज लाका ऑल आर 11 पीसेस ओन्ली इंदुलो कूडा मीकु एमैना ऑल्टरेशन्स कावालंटे ऑल्टरेशन्स कूडा चेपिंचगलमु मी प्लेस कि कोरियर कूडा चेयगलमु कोरियर चार्जेस कावालंटे कोंचेम सेपरेट गा उंटाय कोरियर चार्जेस ऑल्टरेशन्स अयिते मेमे चेपिंचेस्तामु ऑल्टरेशन्स कि कस्टमर्स कि एं पे चेसे अवसरं लेदु वीडियो काल इज आल्सो अवेलेबल कस्टमर वीडियो काल चूसी पीस पंपेमेंटे वील सेंड वन पीस आल्सो दांट्लो एं प्रॉब्लम लेदु काकपोते वन मंथ पीस कदा सो कस्टमर्स एंत त्वरगा बुक चेसिना लेदंटे एंत त्वरगा शॉप कि वच्चि तीसुकोनि एंत बागुंटुंदि लेदंटे वन आर टू डेज़ मैक्सिमम स्टाक्स नार्मल गाने अयिपोतुन्नायि 3-4 सेट्स नार्मल गाने वन डे लो टू डेज़ लो अयिपोतुन्नायि अंदु गुरिंचि इवैते ओन्ली सिंगल सिंगल पीस वन मंथ पीसेस सो चाल त्वर त्वर अे अवकाश है सो ई रिक्वेस्ट एव्रीबडी एवरक वेरईटी नचिंदो एंत त्वर अभी षापे अभी बेदा स्क्रीन षाट वाटप नंबर पड़ते वील रेस्पॉन्ड ऐस फास्ट ऐस पासीबल मैं इप्ड एक्सएल सैज वेरइटी चूपन आल चाल इवीड चाल एक्सलें वेरईटी उ टोटल इवीड मोदी वाल्यू फॉर मनी कॉन्सेप्ट अंत कस्टमर तस्कना कंपलसरी गुर्तपेवाली क्वींस नीचे वाँ अला वैरईटी उन्ना मैडम मोदी मोदी चंदेसल फैब्रिक मोदी जरी तट तो टाप मत एंब्राइडरी अंड बॉटम चूँ मैं चाल ब्यूटीफुल रिच बॉटम ब्यूटीफुल बॉटम चूँ चाल मैं प्लाजो बॉटम वे मतलब गोल प्रिंट तो बॉटम चुनी चूँ मैडम मोदी वर्क तो वे चुनी अंड कॉस्टिंग वे 1490 रेंजे मैडम ब्यूटीफुल मतलब वर्क तो मैं कलेक्शन असल कलेक्शन मिस्क चाल मैं वैरईटी उन्नाई इतने सिल्क फैब्रिक रॉ सिल्क फैब्रिक मतलब हैंड वर्क बूट योक अंड नेक मैं योक दीं तो शॉर्ट नीचे अंतरि कि मन को पटियाला बॉटम अभी सिल्क मटेरियल अंड चुन्नी वे डबल कलर्स कॉम्बिनेशन रेंज वे 1490 रेंज वैरायटी మీకు ఈ కాటన్స్ లేమనే కావాలంటే ఈ వెరైటీ తీసుకోవచ్చు చాలా మొత్తం ట్రెడిషనల్ టేస్ట్ వచ్చింది చాలా ట్రెడిషనల్ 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 టేస్ట్ అండ్ స్లీవ్స్ మొత్తం వచ్చేసి కలంకారీ ప్రింట్లు వచ్చేసాయి మనకు అండ్ ఇక్కడ బాటమ్ చూడండి కాంట్రాస్ట్ మనకు గ్రే కలర్ బాటమ్ 100% కాటన్లో స్ట్రేట్ పాయింట్ బాటమ్ వస్తుంది మీకు అండ్ దుపట్టా కూడా చూడండి ఆల్ యూనిక్ వెరైటీ ఆల్ మొత్తం చూడండి దుపట్టా కూడా మనకు షాల్ టైప్ దుపట్టా వచ్చేస్తుంది ఇట్ లుక్ వెరీ నైస్ వెరీ డిఫరెంట్గా ఉంటుంది వెరైటీ ఆల్ ఇండో వెస్ట్రన్ టైప్ చాలా బాగుంటుంది మోడల్ మీకు ఇది కూడా సేమ్ 1490 రేంజ్లో వస్తుంది వెరైటీ सिल्क्स कौनेंटे चूँ कलर कॉम्बिनेशन चाल मैं ग्रे कलर टॉप नेक मंच वर्क अंड सेम वर्क कलर कॉम्बिनेशन वर्क दामन कंटिन्यू मन को बॉटम सेम ग्रीन कलर अंड दी तो दुपट्टा मतलब जरीत बूटा बनारस दुपट्टा वे रेंज वे सर की 1490 रेंज चाल मैं कॉन्सेप्ट ब्यूटीफुल कॉन्सेप्ट चूँ पीस लवली पीस ये कलर फाइन नेक मॉडल चाला बहुत अंदर दींट चूँ मोदी नैक् मैं मतलब लेस कुंदन वर्क लेस वे मल्टी कलर तरह वर्क दीप मन को रेड रेड कलर बॉटम कॉन्ट्रास्ट चुनी वे डबल कलर शेड सो टोटली वैल्यू फॉर मनी कॉन्सेप्ट 1490 रेंज एक्सेल कॉन्सेप्ट एक्सेल वैरायटी दींट का टू कलर्स अवेलेबल दिस वन येलो कलर दींट वे इंको क्रीम कलर अवेलेबल सो ऑल वन वन कलर वन वन पीसेस ఈ జార్జెట్ లో వస్తుంది మన పీస్ మొత్తం మీకు కుందన్ వర్క్ తో పాటు మొత్తం కడ్డన్న వర్క్ తో పాటు వస్తుంది పీస్ చాలా బ్యూటిఫుల్ గా ఎలిగెంట్ గా ఉంటుంది మీకు బాడీ మొత్తం లైనింగ్ తో పాటు వచ్చేసింది మొత్తం చూడండి ఫ్రంట్ ప్యానెల్ తో పాటు వచ్చేసింది వెరైటీ అండ్ బాటమ్ వచ్చేసి సేమ్ మీకు వచ్చేసి దిస్ ఇస్ ద ప్లాజో బాటమ్ కింద సో టాప్ ప్లాజో బాటమ్
విత్ మీకు దుపట్టా కూడా వచ్చేస్తుంది మీకు. అండ్ రేంజ్ వచ్చేసి ఇట్ విల్ కాస్ట్ యూ ఓన్లీ 1490 రేంజ్లో. ఎక్సలెంట్ కాన్సెప్ట్. దుపట్టా కూడా సెల్ఫ్లో వచ్చేస్తుంది మీకు 1490 రేంజ్లో. ఎక్సలెంట్ కాన్సెప్ట్ వచ్చింది మీకు. చాలా డీసెంట్ పీస్ వచ్చింది మీకు. 3-4 స్లీవ్స్తో పాటు మొత్తం బనారసీ చందేరి సిల్క్ బనారసీ బుటాస్ వచ్చేస్తాయి మీకు. 3 ఎక్సెల్ సైజ్లో 3-4 స్లీవ్స్తో పాటు టాప్ ఎల్లో కలర్, బాటమ్ కూడా ఎల్లో కలర్. అండ్ దుపట్టా చూడండి ఎక్సలెంట్గా ఉంటుంది. మొత్తం వర్క్తో పాటు వచ్చేస్తుంది దుపట్టా. విత్ సైడ్ హ్యాంగింగ్స్ కూడా చాలా మంచిగా ఉంటుంది దుపట్టా పైన. పీస్ వేసుకుంటే చాలా రిచ్ లుక్ వచ్చేస్తుంది, క్లాసీ లుక్ వచ్చేస్తుంది. రేంజ్ వచ్చేసరికి 1490 రేంజ్ మీకు. టోటల్ ఎక్సలెంట్ వెరైటీ, చాలా బాగుంటుంది కలెక్షన్ మీకు. నెక్స్ట్ వెరైటీ ఇది కూడా 2 ఓఫన్ కాన్సెప్ట్ మీకు. మొత్తం కాలర్ నెక్తో పాటు మొత్తం ఎంబ్రాయిడరీ బుటాస్ అండ్ ఫ్రంట్లో మొత్తం ఎంబ్రాయిడరీ బుటాస్ వచ్చేస్తాయి. లుక్ వెరీ నైస్, చాలా బాగుంటుంది. సిల్క్ ఫ్యాబ్రిక్లో వచ్చేస్తుంది. మొత్తం కుర్తీ సెట్ లుక్లో వచ్చి లుక్ లాంటి వచ్చి మొత్తం టోటలీ వాల్యూ ఫర్ మనీ కాన్సెప్ట్ ఉంటుంది మనకు. సేమ్ బాటమ్ వచ్చేస్తుంది దీనిలో. అండ్ రేంజ్ కాస్ట్ ఓన్లీ 1490 రేంజ్లో. ఎక్సలెంట్ వెరైటీ వస్తుంది మీకు. నెక్స్ట్ కాన్సెప్ట్ చూడండి, చందేరి సిల్క్ ఫ్యాబ్రిక్లో మల్టీ కలర్ థ్రెడ్తో వర్క్ వస్తుంది. అదే కాంబినేషన్తో పాటు నెక్ పైన మనకు బార్డర్స్ వచ్చేస్తాయి మీకు. అండ్ మొత్తం ప్రింటెడ్ కాన్సెప్ట్, చాలా బాగుంటుంది వెరైటీ. అండ్ 3-4 స్లీవ్స్తో పాటు ఇక్కడ ప్రింట్ వచ్చిన కాంబినేషన్ మనకి కింద దామన్లో కూడా అదే కాంబినేషన్ చేశారు. అండ్ ఇక్కడ మొత్తం రెడ్ కలర్ యూస్ చేశారు కదా, కొంచెం రెడ్ కలర్ బాటమ్. అండ్ దుపట్టా వచ్చేసి డబుల్ కలర్లో వచ్చేసి రేంజ్ వచ్చేసి 1490 రేంజ్లోనే. బ్యూటిఫుల్ కాన్సెప్ట్ వచ్చింది మీకు. కలెక్షన్స్ చాలా మంచి కలెక్షన్స్ ఉన్నాయి మీకు. అండ్ కొంచెం జార్జెట్ పైన కొంచెం డిఫరెంట్ వెరైటీ క్వాలిటీ అయితే చూసుకోవచ్చు. నెక్ పైన మొత్తం మంచి యోక్ వచ్చింది, డిఫరెంట్ వెరైటీ. అండ్ చూడండి డిఫరెంట్ వైట్లో వచ్చేసి కొంచెం మోడల్ డిజైనింగ్ కూడా చాలా కొంచెం డిఫరెంట్గానే చేశారు మీకు వెరైటీ. అండ్ స్లీవ్స్ కూడా చాలా డిఫరెంట్గా వచ్చేసి మీకు. సో టోటల్ కాన్సెప్ట్ యూనిక్, కాన్సెప్ట్ చాలా మంచి యూనిక్గా వచ్చింది మీకు. బాటమ్ వచ్చేసి మనకి రెడ్ కలర్ ఇచ్చారు కదా, అందుకే బాటమ్ రా సిల్క్లో మీకు రెడ్ కలర్ బాటమ్ వచ్చేస్తుంది. అండ్ దుపట్టా చూడండి బాటిక్లో వచ్చేసి షిబోరి టైప్ ప్రింట్ మీకు దుపట్టా. చాలా మంచిగా వచ్చేస్తుంది వెరైటీ. మొత్తం అన్కామన్ కలెక్షన్స్ ఉన్నాయి, ఆల్ రేర్ కలెక్షన్స్. 1 పీసెస్ సింగిల్ పీసెస్ మీకు. రేంజ్ వచ్చేసి 1490 రేంజ్లో. బ్యూటిఫుల్ వెరైటీ వచ్చింది మీకు. 3-4 స్లీవ్స్తో పాటు ఈ వెరైటీ కూడా బ్యూటిఫుల్గా వస్తుంది. మంచి గ్రీన్ కలర్, దానిపైన మొత్తం ఎంబ్రాయిడరీ వర్క్ వచ్చేస్తుంది మనకు. ఫైన్ కాన్సెప్ట్. స్లీవ్స్లో కూడా బార్డర్ వచ్చేసి అదే కలర్ది మనకు, బార్డర్ కలర్ది మనకు లెగిన్ వచ్చేస్తుంది కింద. అండ్ చున్నీ రేంజ్ వచ్చేసరికి 1490 రేంజ్లో. ఎక్సలెంట్ డిఫరెంట్ డిఫరెంట్ కాన్సెప్ట్స్ ఉన్నాయి. గౌన్స్లో చూడండి చాలా బాగా వస్తుంది. ఇది కూడా గౌన్లో వెరైటీ. రేంజ్ వచ్చేసరికి 1490 రేంజ్లోనే. సిల్క్ ఫ్యాబ్రిక్లో ఎక్సలెంట్ గౌన్ వచ్చేస్తుంది. మొత్తం పార్టీ వేర్ ఫుల్ గౌన్ మీకు. వేసుకుంటే కంపల్సరీ కాంప్లిమెంట్స్, పెద్ద ఫ్లేర్తో పాటు వచ్చేస్తుంది. రేంజ్ వచ్చేసరికి 1490. బాటమ్ చున్నీ సేమ్ మనకు నేవీ బ్లూ కలర్లో వచ్చేస్తుంది. సో వెరైటీస్ చాలా ఎక్సలెంట్గా ఉన్నాయి. చూడండి ఇప్పుడు గౌన్స్లో చూపిస్తున్నాను. దీంతోపాటు చున్నీ కూడా చాలా ఎక్సలెంట్గా వచ్చేస్తుంది మీకు. టామ్ గ్రీన్ కలర్ కూడా చాలా డిఫరెంట్గా ఉంటుంది. మిలిటరీ గ్రీన్లో కొంచెం డార్క్ ఉంది, చాలా రేర్ కలర్. అండ్ చూడండి ఫుల్ గౌన్ ఫ్రంట్ మొత్తం వర్క్ వచ్చింది. ఇదే వర్క్ మనకు సేమ్ బ్యాక్ సైడ్ కూడా కంటిన్యూ అవుతుంది. సో టోటలీ వాల్యూ ఫర్ మనీ కాన్సెప్ట్, చాలా బాగుంటుంది. అండ్ స్లీవ్స్ వచ్చేసి ఎల్బో స్లీవ్స్ ఉన్నాయి. స్లీవ్స్ పైన కూడా మంచి ఎంబ్రాయిడరీ వచ్చింది, చాలా మంచి ప్యాటర్నింగ్ వచ్చింది స్లీవ్స్ పైన. అండ్ అదే ఎంబ్రాయిడరీ మన నెక్ పైన వస్తుంది. దీంతోపాటు కాంప్లిమెంట్ అవుతూ మనకు దుపట్టా కూడా సేమ్ కలర్లో, దుపట్టా సేమ్ వెరైటీ దుపట్టా వచ్చేస్తుంది. చూడండి దుపట్టా కూడా సేమ్ వర్క్తో పాటు వస్తుంది దుపట్టా. సో టాప్ మొత్తం వర్క్, దుపట్టా పైన కూడా వర్క్. అండ్ కింద లెగిన్ వచ్చేసి రేంజ్ విల్ కాస్టింగ్ ఓన్లీ మీకు 1990 రేంజ్లో. చాలా మంచి వెరైటీ వచ్చింది ఇది కూడా. అండ్ నెక్స్ట్ వెరైటీ చూడండి, ఇది కూడా సిల్కీ ఫ్యాబ్రిక్లో వచ్చేసి మీకు చాలా బ్యూటిఫుల్ కాన్సెప్ట్ ఉంటుంది మనకు. చూడండి మొత్తం వర్క్తో పాటు ఆల్ గౌన్ టైప్. ఇది కూడా 1990 రేంజ్లో. ఎక్సలెంట్ కాన్సెప్ట్, ఎక్సలెంట్ వెరైటీ ఉంటుంది మీకు. చాలా మంచి కాన్సెప్ట్స్ ఉన్నాయి. మీకు అంటే ఆల్టర్షన్స్ కూడా ఏమైనా ఉంటే ఆల్టర్షన్ చేపించి ప్లేస్కి పంపించగలం వెరైటీస్ మీకు. ఇక గౌన్లో ఇంకా చాలా మంచి వెరైటీస్ ఉన్నాయి మేడం. ఇది కూడా మీకు బ్యూటిఫుల్ కాన్సెప్ట్ మీకు, చాలా మంచివి. చూడండి మొత్తం ఫ్రంట్ వీళ్ళ ఎంబ్రాయిడరీతో పాటు వచ్చేసింది. కాలర్ నెక్తో పాటు చాలా క్లాసీ లుక్ వచ్చేస్తుంది వేసుకున్న తర్వాత. అండ్ సేమ్ థింగ్ బ్యాక్ కూడా కంటిన్యూ అవుతుంది. సో పీస్ ఓవరాల్గా చాలా లవ్లీ లుక్ వచ్చేస్తుంది వేసుకుని అండ్ ఆఫ్టర్ వేర్ ఇట్. అండ్ దీంతో పాటు బాటమ్ చూడండి మొత్తం ఇండో వెస్టర్న్ లుక్ వచ్చేసి ఇట్ లుక్ వెరీ నెస్ట్ కింద ప్లాజా బాటమ్ వచ్చేసి. అండ్ దీంతో పాటు చున్నీ కూడా చూడండి మేడం, ఎక్సలెంట్గా ఉంటుంది. షినాన్ మెటీరియల్లో మీకు. అండ్ రేంజ్ కూడా వచ్చేసి 1990 రేంజ్లో. మొత్తం పార్టీ వేర్ క్లాసీ లుక్ వెరైటీ వచ్చేసింది. చూడండి బ్యూటిఫుల్ కాన్సెప్ట్ వచ్చింది మీకు. రేంజ్ 1990 వచ్చింది మీకు వెరైటీ. ఇప్పుడు అదే రేంజ్లో ఇంకొక వెరైటీ కూడా చూపిస్తాను. మొత్తం గౌన్ ఇది కూడా మీకు ఫుల్ సిల్క్ ఫ్యాబ్రిక్లో వచ్చేస్తుంది వెరైటీ. ఫ్రంట్ మొత్తం ఎంబ్రాయిడరీ బుటాస్తో పాటు వచ్చేస్తుంది. చాలా మంచి మంచి కలెక్షన్స్, చాలా మంచి వెరైటీస్ ఉన్నాయి. చూడండి మొత్తం వర్క్తో పాటు వచ్చింది. అండ్ దీని దుపట్టు కూడా చూడండి బ్యూటిఫుల్ దుపట్టు వచ్చేస్తుంది వర్క్తో పాటు. రేంజ్ వచ్చేసరికి సేమ్ మనకు అదే 1990 రేంజ్లో. చాలా మంచి వెరైటీ వచ్చింది. 2 దుపట్టు చాలా మంచి కాన్సెప్ట్ వచ్చింది ఇది కూడా మీకు. ఇప్పుడు నెక్స్ట్ వెరైటీ చూపిస్తున్నాను. ఇది సిల్క్ బేస్లో వచ్చేసి ఇది కూడా ఫ్రంట్ మొత్తం వర్క్తో పాటు వచ్చేస్తుంది. చూడండి ఎక్సలెంట్ కాన్సెప్ట్ మొత్తం. దీని లోపల మనకు క్యాంపెయిన్ కూడా వస్తుంది. సో ప్యూర్ గౌన్ అయిపోతుంది మనకు. వేసుకున్న తర్వాత హెవీ లుక్ వచ్చింది. ఫ్రంట్ ఇలా వర్క్తో పాటు వచ్చింది కదా, సేమ్ థింగ్ విల్ కంటిన్యూ అట్ బ్యాక్ సైడ్ ఆల్సో మధ్య ఎంబ్రాయిడరీ బుటాస్. సో ఇట్ లుక్ వెరీ నైస్. ఫ్రంట్ ఇలా వచ్చింది. అండ్ నెక్ ప్యాటర్న్ కూడా చూడండి బ్యూటిఫుల్గా ఉంటుంది. నెక్ ప్యాటర్న్ ఇలా అండ్ ఫ్రంట్లో వచ్చింది. బ్యాక్ సైడ్ కూడా నెక్ ప్యాటర్న్ ఇలానే వస్తుంది. సో చాలా మంచి కాన్సెప్ట్స్ ఉన్నాయి. అండ్ దుపట్టా వచ్చేసి మనకు ఇలా డ్యూ డ్రాప్స్లో దుపట్టా వచ్చేస్తుంది మీకు. దిస్ ఇస్ మీకు డార్క్ కాఫీ కలర్ చూపెట్టండి. మరూన్ కలర్ అవైలబుల్గా ఉంటుంది మీకు ఇందులో. అండ్ నెక్స్ట్ వెరైటీ చూడండి లైట్ పింక్ కలర్లో చాలా మంచి వెరైటీ ఉంది. ఇది కూడా మీకు బనారసీ సిల్క్ ఫ్యాబ్రిక్లో బనారసీ బుటాస్ వచ్చేస్తుంది. ఆల్ కలీ టైప్ వెరైటీ.
చూడండి వేసుకుంటే ఇది కూడా బ్యూటిఫుల్ లుక్ వచ్చింది, రిచ్ లుక్ వచ్చేసింది మీకు. దీని దుప్పట్టా కూడా చాలా డిఫరెంట్గా వచ్చేస్తుంది. అది టాప్ చూసారు వర్క్తో పాటు వస్తుంది, కాంట్రాస్ట్లో లెగిన్ వచ్చేస్తుంది. అండ్ దుప్పట్ట చూడండి సిల్క్ ఫ్యాబ్రిక్లో దుప్పట్ట వచ్చేసి వర్క్తో పాటు ఉంటుంది దుప్పట్ట మొత్తం మీకు. సో టోటలీ వాల్యూ ఫర్ మనీ కాన్సెప్ట్ రేంజ్ వచ్చేసరికి 1990 రేంజ్లో వర్క్తో పాటు బ్యూటిఫుల్ దుప్పట్ట వచ్చేసి చాలా మంచి వెరైటీస్ ఉంటాయి మీకు అన్నీవి. అండ్ నెక్స్ట్ కాన్సెప్ట్ మళ్ళీ చూపిస్తాను, ఇది స్ట్రేట్ కట్లో వచ్చేస్తుంది వెరైటీ. ఇది కూడా చాలా బాగుంటుంది వెరైటీ, హెవీ క్వాలిటీ సిల్క్ ఫ్యాబ్రిక్, 3/4 స్లీవ్స్తో పాటు వస్తుంది. నెక్ పైన కోడ్డూరితో పాటు వర్క్ వచ్చేసి కింద మీకు స్ట్రేట్ పెయింట్ బాటం మీకు. ఇది కూడా చాలా బాగుంటుంది వెరైటీ. అండ్ దుప్పటా సెల్ఫ్ కలర్లో వచ్చేస్తుంది, రేంజ్ 1990 రేంజ్లోనే వస్తుంది వెరైటీ. ఈ ఫ్యాబ్రిక్ చూడండి, ఇది కూడా చాలా బాగుంటుంది, సిల్కీ ఫై బేస్ పైన వస్తుంది, రాణి పింక్ కలర్ పైన మొత్తం వైట్ కలర్ ఎంబ్రాయిడరీ. ఇట్లా ఆల్వేస్ లుక్ రిచ్ కాంబినేషన్ చాలా మంచిగా ఉంటుంది. అండ్ మీకు మనకు సైడ్ స్లీవ్స్ పైన కూడా అదే కాంబినేషన్ వచ్చేస్తుంది వెరైటీ. అండ్ బాటమ్ వచ్చేసి సేమ్ సెల్ఫ్లో దుప్పట్టా వచ్చేసి డబల్ కలర్ కాంబినేషన్, చాలా మంచి కాంబినేషన్, మంచి వెరైటీస్ ఉన్నాయి. టోటలీ వాల్యూ చాలా మంచి మంచి కలెక్షన్స్ ఉన్నాయి ఇవన్నీ మీకు. ఇప్పుడు నెక్స్ట్ వెరైటీ చూడండి, ఇది కూడా చాలా బాగుంటుంది, రా సిల్క్ ఫ్యాబ్రిక్లో బ్యూటిఫుల్ వెరైటీ. నెక్ పైన మంచి ఎంబ్రాయిడరీ యోక్ వచ్చింది మీకు. అండ్ స్మాల్ 2 యోక్స్ అట్ ద బాటమ్. అండ్ సైడ్లో కూడా మొత్తం చిన్న చిన్న బుటర్స్ వచ్చేస్తాయి మీకు. సో వెరైటీస్ అన్కామన్గా ఉన్నాయి, చాలా మంచిగా ఉన్నాయి. అండ్ దీని దుపట్ట కూడా చూడండి, మొత్తం రెడ్ కలర్లో నెట్టెడ్తో ఫ్యాబ్రిక్లో దుపట్ట వచ్చేసి మొత్తం సీక్వెన్స్ వర్క్ వచ్చేస్తుంది దుపట్ట పైన. రేంజ్ వచ్చేసరికి 1990 రేంజ్లోనే వస్తుంది వెరైటీ. ఇప్పుడు నెక్స్ట్ ఫ్యాబ్రిక్ చూడండి, లైట్ సిల్క్ మెటీరియల్ వచ్చేస్తుంది. కలర్ చాలా డిఫరెంట్గా చాలా డీసెంట్గా ఉంటుంది కలర్ మీకు వచ్చిన డిఫరెంట్. ఎక్సెల్ సైజ్ చాలా బాగుంటుంది, చిన్న చిన్న ఎంబ్రాయిడరీ బుటర్స్తో పాటు 3/4 స్లీవ్స్ వచ్చేస్తే దీంతో పాటు. అండ్ దీని బాటమ్ కూడా చూడండి, చాలా బాగా మంచిగా వస్తుంది బాటమ్, స్ట్రేట్ పాయింట్ బాటమ్ వచ్చింది. అండ్ యూ హావ్ గాట్ అన్ ఎక్సలెంట్ ప్యూర్ హెవీ దుపట్ట వచ్చేస్తుంది దీంతో పాటు మీకు, హెవీ షిఫాన్ దుపట్ట విత్ 4 సైడ్ మీకు బార్డర్తో పాటు వస్తుంది దుపట్ట చూడండి, ఫుల్ దుపట్టతో పాటు బార్డర్తో పాటు వస్తుంది దుపట్ట. రేంజ్ వచ్చేసరికి సేమ్ 1990 రేంజ్లో. ఇది కూడా వన్ ఆఫ్ ద అన్కామన్ వెరైటీస్, కలర్ చాలా మంచిగా బ్రైట్గా వచ్చింది. దీనిపైన ఎంబ్రాయిడరీ గోల్డెన్ కలర్తో పాటు చేశారు, చాలా బాగుంటుంది కాంబినేషన్ చూడండి. మీకు గ్రీన్ కలర్లో ఈ బ్లూష్ కలర్ యూస్ చేశారు కదా, అందుకని మనకు దుపట్ట చూడండి హెవీ క్వాలిటీ బాందీ మీకు, క్రేప్ టైప్ బాందీలో మీకు దుపట్ట వచ్చేస్తుంది. సో పీస్ రిచ్గా ఉంటుంది, డిఫరెంట్గా ఉంటుంది మీకు. రేంజ్ సేమ్ ఇటు కాస్ట్ 1990 రేంజ్లోనే మీకు. సిల్క్స్లో చూడండి, ఈ వెరైటీ కూడా చాలా మంచి వస్తుంది వెరైటీ మీకు. మొత్తం లాంగ్ లెంత్లో వచ్చేసి నెక్ పైన మొత్తం మిరర్ వర్క్ వచ్చేస్తుంది మనకు, మిరర్ వర్క్ అండ్ కోడోర్తో పాటు ఎంబ్రాయిడరీ వచ్చేస్తుంది. అండ్ చూడండి ఆల్ రెడ్ కలర్ ఇలా మిరర్ వర్క్స్ యూజ్ చేశారు. అండ్ బాటమ్ లెగిన్ వచ్చేసి అండ్ ఇంత పాటు చున్నీ మనకు అదే రెడ్ కలర్ వచ్చేస్తుంది, మొత్తం బ్రాస్ దుపట్ట రెడ్ కలర్ వచ్చేస్తుంది. రేంజ్ ఇటుల్ కాస్ట్ ఓన్లీ 1990 రేంజ్లో, ఎక్సలెంట్ వాల్యూ ఫర్ మనీ కాన్సెప్ట్స్ ఉన్నాయి. ఈ వెరైటీ కూడా చూడండి, మొత్తం వాల్యూ ఫర్ మనీ కాన్సెప్ట్, నెయ్యి బ్లూ రా సిల్క్ పైన మొత్తం ఎంబ్రాయిడరీతో పాటు యోక్ వచ్చేస్తుంది, ఇక్కడ మిర్రర్తో పాటు యోక్ వచ్చేసి మంచి మంచి వెరైటీస్ కలెక్షన్స్ చాలా డిఫరెంట్గా అన్కామన్గా ఉన్నాయి. ఇది చూడండి మంచి టాప్ వచ్చేసింది, ఇది మొత్తం మీకు పటియాల బాటంతో పాటు వస్తుంది. అండ్ బాట్ చున్నీ కూడా చూడండి మొత్తం అంటే 3D టైప్ లుక్ ఇది, చాలా మనది ఫాస్ట్ మూవింగ్ వెరైటీస్, చాలా ఫాస్ట్ వెళ్ళిపోతాయి వెరైటీస్ పటియాలలో. రేంజ్ అండ్ కాస్ట్ ఓన్లీ 1990 రోజుల్లో, ఎక్సలెంట్ కాన్సెప్ట్ వచ్చింది. ఇప్పుడు మీకు రేంజ్లో గౌన్స్ చూపిస్తున్నాను, ఇది మీకు చూపిన రేంజ్లో ఆల్ ఆర్ గౌన్స్ యాక్చువల్లీ. ఇప్పుడు 1990 రేంజ్లో గౌన్స్ చూపిస్తున్నాను, హెవీ క్వాలిటీ మీకు చందేరి సిల్క్ ఫ్యాబ్రిక్ వచ్చేసి దానిపైన మొత్తం బోటాపట్టితో బార్డర్తో పాటు లేస్ వచ్చేసింది. అండ్ నెక్ పైన కూడా ఎంబ్రాయిడరీ ప్యాటర్న్ చూడండి, బ్యూటిఫుల్గా ఎంబ్రాయిడరీ ప్యాటర్న్ కోటూరుతో కోట్ జరీతో పాటు చేశారు. సేమ్ ప్యాటర్న్ మనకి బ్యాక్ సైడ్ కూడా కంటిన్యూ అవుతుంది విత్ 3/4 స్లీవ్స్ కూడా చాలా బ్యూటిఫుల్గా ఉంటాయి. దీని చున్నీ కూడా చూడండి ఎక్సలెంట్గా ఉంటుంది చున్నీ, మొత్తం హెవీ క్వాలిటీ హ్యాండ్లూమ్ సిల్క్ ఫ్యాబ్రిక్లో వచ్చేసి. అండ్ రేంజ్ మీకు ఇది 1990 రేంజ్లోనే ఇది కూడా కాస్ట్ అవుతుంది. సో చాలా బ్యూటిఫుల్ ఫ్యాబ్రిక్, మొత్తం డిజైనర్ కాన్సెప్ట్స్ అట్ వెరీ రీజనబుల్ ప్రైస్ మీకు. 1990 రేంజ్లో డిజైనర్ కాన్సెప్ట్స్ వస్తున్నాయి. ఈ సిల్క్ ఫ్యాబ్రిక్లో చూడండి ఇది కూడా బాగుంటుంది, నెక్ పైన మంచి ఫైన్ మీకు లేస్ వచ్చింది. అండ్ ఆల్ జరీ బూటర్స్ వచ్చేసి టాప్లో మొత్తం, నెక్ పైన వచ్చిన లేస్ మనకు 3/4 స్లీవ్స్ ఎండింగ్ పైన కూడా వచ్చేస్తుంది. అండ్ పీస్ మీకు ఎక్కువ వర్క్ కాకుండా కొంచెం బ్రైట్గా కావాలంటే యూ గోయింగ్ ఫర్ దిస్ పీస్. అండ్ తోడు బాటమ్ సెల్ఫ్లో వచ్చేసి, దీంతో పాటు చున్నీ కూడా చూడండి ఎక్సలెంట్ చున్నీ వచ్చేసింది మీకు. ఎల్ సైజ్లో కూడా చాలా ఎక్సలెంట్ చున్నీస్ పీసెస్ చూపెట్టాను, ఇందులో కూడా మీకు ఎక్సలెంట్ చున్నీ దుపట్ట చూడండి బ్యూటిఫుల్ వచ్చేసింది. రేంజ్ మీకు అదే 1990 రేంజ్లో, ఎక్సెల్ ప్రైస్ సైజ్ వస్తుంది మీకు వెరైటీ. ఇప్పుడు నెక్స్ట్ కాన్సెప్ట్ చూడండి, ఇది కూడా సిల్కీ ఫ్యాబ్రిక్లో నెక్ పైన బ్యూటిఫుల్ ఎంబ్రాయిడరీ, గ్రే కలర్ చాలా మంచిగా వచ్చింది. నెక్ పైన కూడా వర్క్ చాలా ప్యాటర్న్ చాలా బాగుంటుంది మీకు వెరైటీ. అండ్ కాన్సెప్ట్ చాలా మంచిగా రా సిల్క్ పైన మొత్తం ప్యూర్ గౌన్ వచ్చేస్తుంది మీకు. ఇది కూడా వేసుకుంటే రిచ్ లుక్ ఉంటుంది చాలా, విత్ మీకు ఎల్బో స్లీవ్స్తో పాటు న్యూ కైండ్ ఆఫ్ స్లీవ్స్ మీకు. అండ్ దీంతో పాటు చున్నీ కూడా చూడండి మొత్తం బాణీ ప్రింట్లో వచ్చేసి కాంప్లిమెంట్ విత్ ద వర్క్ మీకు, వర్క్ కలర్తో పాటు ఈ చున్నీ మీకు కాంప్లిమెంట్ అయ్యి చాలా బాగుంటుంది రైట్ చూడండి, ఎక్సలెంట్గా ఉంటుంది. హోల్ లుక్ చూస్తే మొత్తం పార్టీ వేర్ లుక్, 1990 రేంజ్లో టోటలీ వాల్యూ ఫర్ మనీ కాన్సెప్ట్స్, కలెక్షన్స్ చాలా మంచి మంచి కలెక్షన్స్ ఉన్నాయి చూడండి. వాల్యూ ఫర్ మనీ కాన్సెప్ట్లో ఇది ఇంకొక వెరైటీ, లైట్ పిస్తా గ్రీన్ కలర్ నెక్ పైన మొత్తం, నెక్లైన్ చాలా బ్యూటిఫుల్గా వచ్చింది మీకు. అండ్ మొత్తం మీకు గౌన్ వచ్చి గౌన్ టైప్ లుక్, లోకల్ క్యాంపెయిన్ కూడా ఉంటుంది మీకు. బ్యూటిఫుల్ కాన్సెప్ట్ చాలా బాగుంది, మొత్తం టాప్లో బూటీస్ వచ్చేసాయి మేడం మనకు చూడండి. నెక్ పైన కూడా మంచి, అండ్ బాటమ్ సెల్ఫ్లో వచ్చింది. అండ్ దీంతో పాటు చున్నీ చూడండి పింక్తో పాటు కాంట్రా పింక్ చున్నీ కాంట్రాస్ట్లో వస్తుంది విత్ 4 సైడ్ మీకు ఎంబ్రాయిడరీ బార్డర్తో పాటు.
వేసుకున్నప్పటికీ చాలా రిచ్ డీసెంట్ డీసెంట్ లుక్ వచ్చేస్తుంది. చాలా సూపర్ చాయిస్ ఎవరికైనా కావాలంటే కళ్ళు మూసుకొని వెరైటీ తీసుకొచ్చి టోటలీ వాల్యూ ఫర్ మనీ 1990 రేంజ్లో వస్తుంది వెరైటీ. చాలా మంచి మంచి కలెక్షన్స్ ఉన్నాయి మీకు చూడండి. ఈ వెరైటీ కూడా ఎక్సలెంట్ కాన్సెప్ట్ ఉంటుంది. ఇది కూడా మనకు మొత్తం మీకు బూటర్స్ వచ్చేసాయి టాప్లో మొత్తం. కలర్ కూడా చాలా యూనిక్గా ఉంటుంది. ఆల్ గౌన్ టైప్ వెరైటీస్ మీకు ఇవన్నీ. నెక్ పైన మంచి ఎంబ్రాయిడరీ ప్యాటర్న్, యోక్తో పాటు కలర్ కాంబినేషన్స్ కూడా చాలా బాగున్నాయి. ఇక్కడ మనం చూడండి మరూన్ కలర్ అలా యూజ్ చేశారు అండ్ మొత్తం జర్దోషి ఇవ్వ కూడా వచ్చేస్తుంది. ఆ మరూన్ కలర్ యూజ్ చేశారు కదా, అందుగురించి చున్నీ కూడా మనకు సేమ్ మరూన్ కలర్లో మనకు బనారస్ దుపట్టా వచ్చేస్తుంది. చాలా ఎక్సలెంట్. ఇది కూడా వెరైటీ రేంజ్ వచ్చేసరికి సేమ్ 1990 రేంజ్లోనే చాలా మంచి వెరైటీ వచ్చింది మీకు. ఇప్పుడు కలర్ కొంచెం సూపర్ కాంటింగ్ గోయింగ్ ఫర్ దిస్ కలర్ చాలా బాగుంది. ఎక్కడికైనా ఏ ఒకేషన్కైనా కలర్ బాగుంటుంది. వేసుకుంటే కాంప్లిమెంట్స్ కంపల్సరీ వచ్చేస్తుంది మీకు. చూడండి బ్యూటిఫుల్ కలితో పాటు వచ్చేసింది మొత్తం స్మాల్ ఎంబ్రాయిడరీ బుటాస్ త్రూఅట్ ద టాప్. నెక్ పైన కూడా ఎంబ్రాయిడరీ యోక్ చాలా బ్యూటిఫుల్గా వచ్చింది మీకు. 3/4 స్లీవ్స్తో పాటు సేమ్ లెగ్గిన్ వచ్చింది మనకు. అండ్ దీంతోపాటు దుప్పట్టా కూడా చూడండి, ఫుల్ దుప్పట్టా, ఫ్యాన్సీ దుప్పట్టా. అండ్ రేంజ్ వచ్చేసరికి 1990. సో దుప్పటాస్ అన్ని స్పెషల్గా ఉన్నాయి, సైజ్ కూడా అన్ని ఎక్సెల్లోనే వెరైటీస్. ఇంకా 2 కలర్స్ ఉన్నాయి, దీంతోపాటు కూడా అలానే ఫుల్ వర్క్తో పాటు వచ్చేస్తుంది. బోత్ కలర్స్ రియల్లీ కూడా రేంజ్ 1990, సైజ్ ఎక్సెల్ సైజ్ వచ్చింది మీకు. ఇంకా చూడండి వెరైటీ, ఇది కూడా బ్యూటిఫుల్ కాన్సెప్ట్. మొత్తం నెక్ పైన మొత్తం హ్యాండ్ వర్క్ బుట్ట వచ్చింది అండ్ స్మాల్ స్మాల్ ఎంబ్రాయిడరీ బుట్టస్ టోర్ ద టాప్ వచ్చేస్తాయి మీకు. సో వేసుకున్నప్పటికి చాలా మంచి లుక్ వస్తుంది మీకు. చూడండి బ్యూటిఫుల్ లుక్ వచ్చేస్తుంది, రిచ్గా ఉంటుంది వేసుకున్న తర్వాత కూడా. బాటమ్ సెల్ఫ్ కలర్లో వచ్చేస్తుంది అండ్ మీకు చున్నీ వచ్చేసి చూడండి నెట్లో అండ్ స్మాల్ స్మాల్ సీక్వెన్స్ బుటాస్ త్రూఅవుట్ చున్నీ కూడా వచ్చేస్తుంది మీకు. అండ్ రేంజ్ వచ్చేసరికి సేమ్ 1990. ఆల్ రేంజెస్ ఆర్ ఎక్సీడింగ్, మొత్తం 3000-4000 రేంజ్ డ్రెస్సెస్ ఉన్నాయి అండ్ మీకు 1990 రేంజ్లోనే వస్తుంది వెరైటీస్. ఇప్పుడు నెక్స్ట్ కాన్సెప్ట్ సిల్క్ ప్రింటెడ్ సిల్క్లో ఇప్పుడైతే చాలా నడుస్తుంది. అండ్ వర్క్ కూడా చూడండి లైట్ కాఫీ బ్రౌన్, డార్క్ కాఫీ బ్రౌన్ కలర్ వర్క్ చేశారు. పీస్ చాలా అంటే ఎక్సలెంట్గా, డిఫరెంట్గా, డీసెంట్గా, ఎలిగెంట్గా ఉంటుంది మీకు. అస్సలు వెరైటీ మిస్ చేయకండి. ఎవరికి దొరికితే లక్కీ పీస్ ఓన్లీ 1 పీస్, ఆల్ సింగిల్ పీస్ ఓన్లీ. ఫ్రంట్ ఇలా వచ్చింది అండ్ బ్యాక్ కూడా ప్యాటర్న్ కొంచెం డిఫరెంట్గానే వస్తుంది. వేసుకుంటే చాలా రిచ్ లుక్, చాలా డీసెంట్ లుక్ వచ్చేస్తుంది. అండ్ బాటమ్ కూడా చూడండి టాప్లో ఈ కలర్ వచ్చింది, బాటమ్ కూడా అదే కలర్ కాంబినేషన్ ఇచ్చారు అండ్ చిన్న కూడా సాఫ్ట్ నెట్లో అదే కాంబినేషన్ వచ్చేసింది. రేంజ్ వచ్చేసరికి 1990 రేంజ్లో ఎక్సలెంట్ కాన్సెప్ట్ ఉంది. డోంట్ మిస్ ద కాన్సెప్ట్స్, యాక్చువల్లీ ఆల్ మంచి కాన్సెప్ట్స్ ఉన్నాయి. ఈ వెరైటీ కూడా చూడండి, నెక్ పైన మంచి ఎంబ్రాయిడరీ హ్యాండ్ వర్క్తో యోక్ వచ్చేసింది బీడ్ వర్క్స్తో పాటు అండ్ స్మాల్ బూటాస్ మొత్తం స్కాటర్డ్ తోడ్ ద టాప్ మీకు మొత్తం బూటాస్ ఉన్నాయి. ఇది కూడా ప్యూర్ గౌన్ వచ్చేసింది మీకు, లోపల క్యాంకన్ ఉంటుంది మీకు. వేసుకున్న తర్వాత చాలా మంచి ప్యూర్ పార్టీ వేర్ గౌన్లోకి వచ్చేస్తుంది విత్ 3/4 స్లీవ్స్. చూడండి ఎక్సలెంట్ కాన్సెప్ట్, చాలా మంచి వెరైటీస్ ఉన్నాయి మీకు. అండ్ దుపట్టా కూడా చూడండి, చూడండి మొత్తం గోటాపట్టి వర్క్తో పాటు దుపట్టా వచ్చేస్తుంది. సో ఈ కళ్ళు అయితే అంటే దీంట్లో బ్లూ ఇంకా పింక్ కలర్ కనిపిస్తుంది, అందుకు నుంచి బ్లూతో పాటు కాంబినేషన్ చేసి ఇలా వచ్చింది పీస్. టోటల్ 1990 రేంజ్లో చాలా వెరైటీ, మంచి వెరైటీ వచ్చింది మీకు. సో టోటలీ వాల్యూ ఫర్ మనీ కాన్సెప్ట్స్ ఉన్నాయి మీకు. నెక్స్ట్ సార్ మనకి చూడండి ఎక్సెల్లోనే వెరైటీ చూపిస్తున్నాం. ఇది సేమ్ మన గౌన్ వచ్చేస్తుంది కూడా మీకు, మొత్తం బనారసీ బుటాస్లో గౌన్ అండ్ మ్యాచింగ్ కాస్ట్ కూడా చూడండి. కటింగ్ కూడా క్లాత్ చాలా బాగుంటుంది, డిఫరెంట్ కైండ్ ఆఫ్ మీకు కాంబినేషన్ వెరైటీ మీకు. టాప్ ఇలా వచ్చింది, బాటమ్ సెల్ఫ్ కలర్లో వచ్చేసి అండ్ చున్నీ వచ్చేసి మనకి 2 కాంబినేషన్స్లో చున్నీ వచ్చేసింది. రేంజ్ వచ్చేసరికి సేమ్ మనకు వచ్చేది 1990 రేంజ్లోనే మంచి కాన్సెప్ట్ వచ్చింది. ఇది సిల్క్లో వచ్చింది కదా, మనకు సిల్క్లో వద్దంటే యూ కెన్ గో ఫర్ దిస్ జార్జెట్ వెరైటీ. ఇది కూడా చాలా బాగా వస్తుంది, డబుల్ ఎక్సెల్ సైజ్ మనకి. ఇది టోటలీ వాల్యూ ఫర్ మనీ కాన్సెప్ట్ మనకు. రేంజ్ వచ్చేసరికి సేమ్ 1990 రేంజ్లో. టాప్లో మొత్తం మంచి వర్క్ వచ్చింది, కింద మొత్తం క్రష్లతో పాటు వచ్చేస్తుంది, 3/4 స్లీవ్స్తో పాటు ఉంది వెరైటీ. దీని హైలైట్ ఏంటంటే మేడం దీని చున్నీ చూడండి, ఎక్సలెంట్గా ఉంటుంది చున్నీ మీకు, చాలా బాగుంటుంది చున్నీ మీకు. ఫుల్ వర్క్తో పాటు చున్నీ వచ్చేసి ఇట్ లుక్ వెరీ నైస్, చాలా బాగుంటుంది. డిఫరెంట్ వెరైటీ, హెవీగా ఉంటుంది ప్యాటర్న్ మీకు. రేంజ్ 1990. సేమ్ టైప్లో మనకి ఇంకో ప్యాటర్న్ కూడా వస్తుంది మనకు వెరైటీ, అదే సేమ్ నేవీ బ్లూ కలర్ వస్తుంది మనకు విత్ 3/4 స్లీవ్స్, మొత్తం కింద క్రష్ వచ్చేస్తుంది. దీని చున్నీ కూడా స్పెషల్గా ఉంటుంది మీకు. రేంజ్ కాకపోతే విల్ రిమైన్ సేమ్ 1990 రేంజ్లోనే చూడండి చున్నీ. దీని ఇది కూడా ఎక్సలెంట్ చున్నీ. 1990 రేంజ్లో మొత్తం వాల్యూ ఫర్ మనీ కాన్సెప్ట్ టోటలీ మీకు. రంజాన్ ఫెస్టివ్ సేల్ అనుకోండి, చాలా బాగుంటుంది వెరైటీ. అసలు కలెక్షన్స్ మిస్ చేయకండి అనుకోండి. అండ్ చూడండి ఇది సేమ్లోనే మనకు ఇంకో కలర్ కూడా వస్తుంది, దీనికి చున్నీ కూడా సేమ్ మనకు, అలానే వర్క్తో పాటు వచ్చేస్తుంది ఈ చున్నీ కూడా. రేంజ్ విల్ రిమైన్ సేమ్, 1990 రేంజ్ ఉంటుంది మీకు. ఇప్పుడు నెక్స్ట్ వెరైటీ చూడండి, ఇది కూడా జార్జెట్లో వస్తుంది వెరైటీ. హెవీ జార్జెట్లో మంచి వెరైటీ వచ్చేస్తుంది మీకు, బ్యూటిఫుల్ కాన్సెప్ట్, చాలా బాగుంటుంది మీకు. చూడండి మొత్తం డిఫరెంట్ వెరైటీ, కలీ కడ్కడ్ కూడా డిఫరెంట్ వచ్చేసి. నెక్ పైన మొత్తం డోరీ వర్క్తో పాటు ఎంబ్రాయిడరీ వచ్చేస్తుంది మీకు, చాలా బాగుంటుంది వెరైటీ. అండ్ 3/4 స్లీవ్స్తో పాటు స్లీవ్స్ కూడా బెల్ట్ స్లీవ్స్ వచ్చేస్తాయి మీకు. పింక్ కలర్ చూపిస్తాను, పింక్ కలర్ మీకు బ్లాక్ కలర్ బీట్తో పాటు మంచి వెరైటీ కాంబినేషన్ వచ్చేస్తుంది మీకు. ఫుల్ సూపర్ వెరైటీ ఉంటుంది మీకు, మొత్తం జార్జెట్ మెటీరియల్ మీకు.
అండ్ కింద కూడా దామన్లో చూడండి, ఇక్కడ బ్లాక్ వచ్చింది కదా, కింద దామన్లో కూడా అప్ అండ్ డౌన్ కట్తో పాటు వచ్చేసి పీస్ వేసుకున్న తర్వాత మొత్తం ఇండో వెస్ట్రన్ గౌన్ లాగా అయిపోతుంది. ఫ్రంట్ బ్యాక్ కూడా ఇలా వచ్చేసింది మీకు. అండ్ ఇంత పాటు బాటమ్ వచ్చేసి సేమ్ మీకు డార్క్ బ్లాక్ కలర్లోనే, చున్నీ కూడా బ్లాక్ కలర్ వచ్చేసింది. రేంజ్ వచ్చేసరికి సేమ్ 1990 రేంజ్లో వస్తుంది వెరైటీ. కొంచెం సిల్క్లో కొంచెం హెవీ కావాలంటే చూడండి, నెక్ పైన చూడండి బ్యూటిఫుల్ మొత్తం హ్యాండ్ వర్క్తో పాటు ఇవి రా సిల్క్ వెరైటీ, మొత్తం హ్యాండ్ వర్క్ యోక్ వచ్చేసింది. చాలా బాగుంటుంది ప్యాటరింగ్ మీకు. అండ్ క్లాత్ కూడా చాలా హెవీగా రిచ్గా ఉంటుంది క్లాత్ కూడా మీకు. బ్యూటిఫుల్ కాన్సెప్ట్ ఉంటుంది వెరైటీ. అండ్ స్లీవ్స్ కూడా చూడండి, మేకింగ్ ఆఫ్ ద స్లీవ్స్ ఇస్ రియలీ డిఫరెంట్. మొత్తం నెట్తో పాటు స్లీవ్స్, ఇంకా సిల్క్తో పాటు స్లీవ్స్ తయారు చేశారు. వేసుకున్నప్పటికీ చాలా గెటప్ వచ్చేస్తుంది మీకు. బాటమ్ విల్ కమ్ ఇన్ సేమ్ రెడ్ కలర్. అండ్ చున్నీ చూడండి, హెవీ బాంది చున్నీ వచ్చేస్తుంది మీకు విత్ మీకు జరీ బుటాస్తో పాటు. ఎక్సలెంట్ కాన్సెప్ట్. రేంజ్ వచ్చేసరికి కాస్ట్ ఓన్లీ 1990. టోటలీ పార్టీ వేర్ వెరైటీ, చాలా మంచి కలెక్షన్, చాలా మంచి వెరైటీ వచ్చేస్తుంది మీకు. ఇప్పుడు నెక్స్ట్ కాన్సెప్ట్ చూపిస్తున్నాను, ఇది కూడా చాలా రా సిల్క్లో వచ్చేసి హెవీ ఎక్సెల్ సైజ్లో బ్యూటిఫుల్. ఇది కూడా గౌన్ వెరైటీ, బ్యూటిఫుల్ కాన్సెప్ట్. నెక్ పైన ఇక్కడ ఎంబ్రాయిడరీ ప్యాటర్న్ వచ్చింది. అండ్ ఈ సేమ్ ఎంబ్రాయిడరీ ఇక్కడ కూడా కొంచెం డిజైనింగ్ కొంచెం డిఫరెంట్గా అయిపోతుంది. అండ్ బాటమ్ వచ్చేసి సెల్ఫ్ కలర్, చున్నీ కూడా వచ్చేసి సెల్ఫ్లో వస్తుంది వెరైటీ మనకు. ఇది జార్జెట్లో ఇంకొక వెరైటీ వచ్చింది, బ్యూటిఫుల్గా ఉంటుంది వెరైటీ ఇది కూడా జార్జెట్లో మీకు. చాలా బాగుంటుంది కాంబినేషన్. 3-4 స్లీవ్స్ వచ్చేసింది మీకు. ఇంతకుముందు దీంట్లో పింక్ చూపెట్టాను, ఇది మీకు నేవీ బ్లూ కలర్. బాటమ్ అండ్ చున్నీ వెళ్ళి సెల్ఫ్ కలర్లోనే వచ్చేస్తుంది మీకు వెరైటీ. సో ఆల్ రేంజ్ విల్ కాస్ట్ ఓన్లీ 1990 రేంజ్లోనే. ఇప్పుడు కొంచెం ఇండో వెస్టర్న్ లుక్లో చూపిస్తున్నాను చూడండి. బాటమ్ వెళ్ళి క్రష్లో వచ్చేసింది. అండ్ బాటమ్ వేస్ట్ లైన్ చూడండి, ఎక్సలెంట్గా ఉంటుంది వేస్ట్ లైన్ మీకు. మొత్తం ఇండో వెస్టర్న్ టైప్ లుక్, మొత్తం క్రష్తో పాటు వెరైటీ చాలా డిఫరెంట్గా ఎలిగెంట్గా ఉంటుంది. వేస్ట్ లైన్ కూడా మంచి వర్క్ వచ్చేస్తుంది మీకు ఎక్సెల్ సైజ్లో. అండ్ దీంతో పాటు బాడీ చూడండి, టాప్ అండ్ మీకు బాటమ్ చున్నీ ఉంటుంది దీంతో పాటు 3-4 స్లీవ్స్తో పాటు. ఎక్సెల్ ఇండో వెస్టర్న్ ఏమైనా కావాలంటే గో ఫర్ దిస్. రేంజ్ వచ్చేసి 1990 రేంజ్లోనే వస్తుంది వెరైటీ మీకు. ఇండో వెస్టర్న్ టైప్లో ఇది కూడా చాలా బాగుంటుంది వెరైటీ మీకు. మొత్తం ఓవర్ కోట్ వచ్చేస్తుంది, లోపల బ్లౌజ్ వచ్చేస్తుంది మొత్తం మిర్రర్ వర్క్తో పాటు. అండ్ ఓవర్ కోట్ పైన కూడా మొత్తం చున్నీ ఇలా మిర్రర్ వర్క్తో పాటు వెరైటీ వచ్చేది, ఎంబ్రాయిడరీ వచ్చేస్తుంది మొత్తం. అండ్ దీంతో పాటు కింద వచ్చేసి గట్ దిస్ నైస్ ఎక్సలెంట్ బాటమ్. సో ఇది ఇండో వెస్టర్న్ టైప్లో కూడా 2 వెరైటీస్ చూపెట్టాను. ఆల్ ఆర్ న్యూ ఫ్యాన్సీ వెరైటీస్, చాలా మంచి కలెక్షన్స్ ఉన్నాయి మీకు. రేంజ్ ఇట్ల కాస్ట్ ఓన్లీ 1990 ఇది కూడా. సో చాలా డిఫరెంట్ కలెక్షన్స్ ఉన్నాయి. సో ఇవాళకి అయితే ఈ కలెక్షన్స్ ఉన్నాయి మేడం. ఆల్ ఆర్ సింగిల్ పీసెస్ ఓన్లీ, దీంట్లో మనకు డబుల్ పీసెస్ ఏమి ఉండవు. సో అండ్ నార్మల్గానే 3-4 సెట్స్ తెప్పించి కూడా 1-2 డేస్లోనే స్టాక్స్ మొత్తం అయిపోతున్నాయి. సో దీస్ ఆర్ ఓన్లీ 1 or 2 పీసెస్. కస్టమర్స్ షాప్కి వచ్చి తీసుకుంటే కూడా బాగుంటుంది, లేదా ఆర్డర్ చేస్తున్నారంటే త్వరగా ఆర్డర్ చేయండి. మీ ప్లేస్కి ఆల్టరేషన్ చేయించి కూడా ఏమైనా కావాలంటే కొరియర్ చేయగలము. ఫ్రెండ్స్, మీకు షాప్ ఉండి మీ బిజినెస్ని కనుక మా ఛానల్స్లో ప్రమోట్ చేయించుకోవాలనుకుంటే కనుక ఈ క్రింది ఉన్నటువంటి నెంబర్స్ ఏవైతే ఉన్నాయో వాటికి మీరు వాట్సాప్ చేయొచ్చండి. సో డెఫినెట్గా మేమే వచ్చి మీకు షూట్ చేసి ప్రదర్శిస్తాము.